আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা এখন আছি সিলেট হোটেল গুলশানর কান্দাত। এটা মেবি আপনার তালতলা পয়েন্ট আমরা আছি। আজকে ইনো আওয়ার কারণটা অইলো গিয়া আমি যাইরাম, হসপিটাল যাইরাম, স্টেডিয়াম। ইনো যাইরাম, আমার ছোট চাচার লগে দেখা যায়, আমরা রিক্সা যাইরাম, আমার কান্দাত বওয়াত, আমার ছোট চাচা। তো তাইনর কপালে একটা টিউমার এখন দেখা যায় অনো। ওই যে টিউমার, তো ওগু টিউমার কাটানির লাগি যাইরাম হসপিটাল, মানে আপনার স্টেডিয়াম সার্জারি যেন আছে, অনো যাইরাম। তো কোন জায়গায় যাইরাম আমরা, আমি দেখাইমু। আর চলতি পথে যেগুলা চোখো পড়বো আমি আপনারে দেখাইমু। তো লগে থাকউক্কা আর আমার লাগি দোয়া করবা। সর্বশেষ যেগুলা, কতটুকু কাটছে, কতটা সিলাই বা এভরিথিং সবগুলা তুলে ধরমু। সো লগে থাকউক্কা আর দেখউক্কা যাওয়ার পথে চলতি অবস্থা। বেশ, গত কয়েকদিন যাবত কিছুটা ভালা গেছলো, আপনার 2-3 দিন ভালা গেছলো। ভালা বলতে বৃষ্টি আছলো, সো একটু ভালা কাটছে, বাট এখন আবার আজকে আবার গরম দের, আর তার গরমর লগে উমতার বাতাস তো একবারে নাই। আজকে সকাল থেকে গরম দের, এখনো গরম আছে, বাট আজকে বৃষ্টি নাই বললে চলে, এখনো বৃষ্টি হইছে না, বাট প্রচুর গরম। আপনারা জানেন যে ইউরোপ বর্তমানে গরমে অবস্থা পুরা খারাপ। তো ইউরোপ থাকি মোটামুটি আমরা ভালা আছি। আপনার পর্তুগাল দেশে আজকে 100 কতজন মারা গেছেন, সামথিং মারা গেছেন। আন্তর্জাতিক আবহাওয়া অধিদপ্তর থেকে যা আমরা শুনছি বা যা দেখছি, যে গরম আছে, গরম থাকবো কয়েক বছর, খারাপ হয়েছে। এই যে উত্তাপ, এটা থাকবো কয়েক বছর, কারণ আবহাওয়া, ওয়েদার চেঞ্জ হয়, আবহাওয়া চেঞ্জ হয়, তার কারণে থাকবো। তো আল্লাহ ভালা জানেন, আল্লাহ চাইলে সবই সম্ভব। আমরা স্টেডিয়ামর খুব কান্দাত। মদন মোহন কলেজর গেট দেখা। কারেন্ট নাই। টাউনও লোডশেডিং। পদ্মা সেতু সব টেকা খাইছে। আর টেকা খাওয়ায় আমরা কারেন্ট পাইরাম না। Oi, what's up? আমরা স্টেডিয়াম, হসপিটাল, ডাক্তার ভাই যেটা থাকইন, আমরা অনো আইছি ট্রিটমেন্টর জাগাত। তো আসলে ভিউয়ার্স, আমরা পৌঁছি গেছি, আমার চাচারে লইয়া আমি হসপিটাল পৌঁছি গেছি, বাট এখন আমরা আছি ডাক্তারর অপেক্ষায় আছি। ডাক্তার 5টার সময় আইবা, তো ডাক্তার অপেক্ষায় আছে আমার চাচা। 5টার সময় আইলে দেখাইবা, তারপরে আজকে 100% কনফার্ম অপারেশন অই যিবো। তো আমরা শেষমেশ ভিডিও দেখাইমু যে আমার চাচা কতটুকু অপারেশন অইছে, কিলা কিলা সব আমরা তুলমু, কারণ আমরা এখন অপেক্ষায় আছি। আর গরম দের, তো load shedding or, Sylhet শহরর ভিতরে load shedding or, মানে কারেন্ট নাই কুনুখানো। ইনো আইছি প্রায় অই গেছে আধা ঘন্টার মতো, ইনো আধা ঘন্টা পর আইয়াও দেখলাম যে load shedding, ইনো লোডশেডিং। তো অপেক্ষা করতে এখন বাইরে আইছি বাতাস খাওয়ার লাগি, তো লগে থাকউক্কা। So viewers, finally দেখরা যে চাচার অপারেশন ডান, অপারেশন অই গেছে। তো জানমু কত টেকা গেছে বা কিলা কিতা। কত টেকা নিছে কাটাত? 5000 টেকা। আর ইনো সমস্যা কিতা করতো এটা টিউমারে? রক্ত বড় হয়ে যায়। এর আগে আপনারা কাটাইছিলেন? 10,000 বছর আগে। গত ফিরা 10,000 গেছে, এবার 5000। কয়টা সিলাই দিছে? দুইটা। দুইটা সিলাই। তো ওষুধ লাগাইয়া না খালি অপারেশন? ওষুধ লাগাইয়া গেছে কি, 6000। 6000। ভিউয়ার্স, ওষুধ লাগাইয়া প্রায় 6000 টেকা খরচ অই গেছে অপারেশনো। তার ছোটো একটা টিউমার আছিল। তো এখন সন্ধ্যা অই গেছে, আর ভিডিও করা সম্ভব নায়। আমরার লাগি দোয়া করবা, তার লাগি দোয়া করবা সকলে, যে খুব তাড়াতাড়ি সুস্থ অইন। আপাতত বিদায় নেই এখান থাকি, ভালা থাকবা। আসসালামু আলাইকুম।